গাউটা নষ্ট, গাউটা নষ্ট। মনে তো চায় গাউত কই একটা মার্ডার করিতাম, কিন্তু পারি না। কইবার চাইছি, ও চাইছি, কিন্তু পারি না, খালি চাচাজি নির্বাচন সামনে। না, এই সব কিছু উঠাইলাম। যা বেটা, অত বড়বড়ি করছ কিতার লাগি? কিতা অইছে? চাচা রে বা, চাচা, সাদা করে আপনি বড়বড়ি, ও বা হুনো। এখন যে যেতা বেইমানি কররা নির্বাচন সামনে রে বা, চাচা, না কিতা করলাম রে, তুমি অন্তত পক্ষে একটা বার আমার ভাতিজারে হুকুম দেও। যে গুতারে ভাতিজা মার্ডার করিলে রে, নির্বাচন বাদে ভাতিজারে তুমি ছুটাইয়া নিও। এ পাগল। এ গুতারে হুকুম দেও। এ পাগল, কিতা অইছে আগে কও। হায় রে হায়, কিতা না অইতো রে? আস্তা গাউত আটিয়ারা খালি বেইমান, আটিয়ারা খালি বেইমান। ও বেটা মনাই, কিতা অইছে কই দে তো, আর কারে মার্ডার করতে? কিওর গো আম্মা? জীবনে একটা উন্দুর মারছে নি? ও গফ আমরার বাড়ি পর্যন্ত। ভাই আফজল, হুন রে বা, মনাইর পাওয়ার সম্বন্ধে তুমরার ধারণা নাই। হুন, ও বা চাচা, তুমারে আমি বারবার উঠিয়া কইছিলাম যে এরে অমুকরে অমুকরে তুমি বিশ্বাস করিও না। মার্ডার করতাম চাইরাম কটাই মিয়ার। হেদিন তুমার সামনে আইয়া তার বাড়ির দুখ দরদ কইয়া তুমার গেছে নিল টেকা 20,000। এর বাদে তুমি আরো দিলায় টেকা 1 লাখ গাউ বাটিয়া দিতো করি। কিন্তু হে যেতা করের চাচা রে বো, চাচা জানে তো কর বুঝছো নি, সেদ মারি দুই আগলা করিলতাম, কল্লা ডাইরেক্ট ফালাইতাম চাচা বুঝছো নি। এই, বড়বড়ি বন্ধ কর। কিতা অইছে অখান ক আগে। কিতা অইছে অখান বুঝো না নি? তারে টেকা 10,000 দিলে তো হে অসুখটা ঠিক অইযিবো। আমি বুঝরাম ইনো বিষয়টা কিতা। হে মনাই, কটাই চাচায় কিতা টেকা ইগুন মারিয়া খাইলছইন নি বে? হায় রে হায়, ভাই রে ভাই, কটাই মিয়া টেকা নিয়া যদি মারিয়াও খাইলতো, তারপরেও ভিতরে কুনু দুখ থাকলো না, মানে মনটা বুঝিতা পারলাম, মানে এ টেকা খাইলছে তার ঘরর ভুট গুনতে না, আমরারে দিবো, আমার চাচাজিরে দিবো। অখন তো দেখা যায় চাচাজি কিতা জানো নি? এ তো রমজান আলীর মানুষ, আমরার পয়সা খায়, আমরার খায়, আমরার ফিন্দে, আর কটাই মিয়া রমজান আলীর গান গায়। বাজারো আটো ঘাটো গিয়া কয় রমজান আলীরে ভুট দিতাম, যে তেরে দিতা নাই, তা কেনে বা চাচাজি কও চাইনি, নুন খাইয়া নুনর খরাপি করের গিয়া বেটায়। কিতা কইলে রে? ও বা, তে কই যাও? আমার পাইপ গান আনাত যাই। চাচাজি পাইপ গান কিতা করতায় বা? পাইপ গান দি তোরে মারবার লাগি নায়, কটাইরে মারবার লাগি। চাচা। আব্বা, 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 মার্ডারো যাইও না। সামনে নির্বাচন। ওই, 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 এরে চাচাজি, পয়েন্ট অইলো বা, অখন তুমি চুপ করি গিয়াও যদি তারে ক্রস ফায়ার করি যদি মারিলা চাচাজি, বুঝছো নি? কটাই শেষ অইযিবো, কটাই মরি যিবো, কিন্তু তুমারে নিবো কি পুলিশে ধরিয়া, তুমি আর নির্বাচন কই থাকি করবায়, বুঝছো নি? যা করার আমরা নির্বাচন পরে করমু, অখন ইতার খালি ফরমাসি নিয়া রাখমু, এর বাদে আল্লাহ তুমি উকেট ফালাইমু, এক কাম করো, যারে মারা লাগে না আতে, তারে মারো বাতে। এই বেটা, ইতা নু সহ্য না। চাচাজি, হুনো, এমন বাটে মারতে অইবো, লাঠি জাগাত থাকতো, হাফও মরিস তো, বুঝছো নি? তারে ব্রেইনে কলে বলে কৌশলে মারতে অইবো। তুমি কটাই মিয়ারে আত দি মারবা, সাইড পাশে। যাতে হে আমরার আয়ত্তর ভিতরে আইবে, বুঝছো নি? তুমি যদি অখন মার্ডার করিলাও, তাইলে তো আমরা সমস্যাত পড়ি যিমু। মনাই, তুই তো বড় বাদ রে। আমি তো দেখলাম তুই তারে উস্কাইয়া দিরে। আম্মা, হে উস্কাইয়া দের না। হে আমরার খাইবো আর রমজানর গান গাইবো। মার্ডার না অয় নাও করলাম, কিন্তু কয়টা আওয়াজ তো দেওয়া লাগবো। ঠিক কইছস বেটা। বাপ আনমান বেটা অইছস। পারবি নি কটাইরে দুই একটা দিতে? চাচাজি রে বাবা, এক মাত মাতলাই। আফজলে পারতো না কেনে বা মারতো? এর এমনে কিতা ইগুরে হুরু থাকতে আইনা লন্ডন আমেরিকা থাকি সেরেলাক, হরলিক্স, দুধ, এই যে খাওয়াইছো নি? পুষ্টিকর খাবার খাওয়াইছি, গিয়া আবার দিন তো খেয়ে দিত। যদি না আমি বাতি যাই, যদি তুমার খাইলতাম ইতা জিনিস রে বাবা, আস্তা গাঁওর মানুষ খিলাইলাম অনে। এই বেটা, অত লম্বা মাতস, তে ল আমার লগে। চাচাজি রে বাবা, বেটার এখানে মাত মাতলাই। আমি তো মাত মাতলে যাইতাম পারমু বাইরে। তো আমি গেলে তো অইতো নায়। আপনারা দুইজনে গিয়া, বুঝছো নি, কটাইরে মারউক্কা। কারণ অইছে কি, আপনারা যখন কটাইরে অ্যাটাক করবা, তখন কটাইর গুষ্টি কারা আইয়া বাড়ির চাচিরে অ্যাটাক করিলা। অতার লাগি আমি চাচির নিরাপত্তা দিমু বাড়িত বইয়া, আপনারা দেখবা। আব্বা, হে যাওয়া লাগতো না। কটাইর লাগি আমিও একলা 100। ওই। আব্বা। আয়, তে থাক তুই অনো। আচ্ছা, আচ্ছা, দেখো, দেখো, দেখো। আসসালামু আলাইকুম, কিয়া লাগি যাইবে? আপনি দূর থাকি পাত্তর দুইটা মারি দিস, খান্দা দেখ না, বেটার লগে লাঠি থাকে। মাইকো চিন্তা করিও না, বুঝছো নি? তা নির্বাচনী মাইর, কত মাইর আইবো যাইবো, বুঝছো নি? একটা কাম করে, তুমি চা খাও। কিতা যে মাতস বেটা, কিতা কইতাম? তারার বাড়িত মাইরা তুই বা চা খাইতে জানি। আমার তো খাওয়া মাতো উঠতো না। ওটি চা খাইবে নি? ও চাচি, ও চাচি। দেখো চাই, দৌড়ে গো মাই দেও, তুমরা লাগিও আটি কাটি, বুঝছো নি? ও বেটি, দিত না যে, বাজি মাইর পর যাই। কুয়ার গাউন গাড়ি। ও কটাইচ্চা, কটাইচ্চা, হ্যাঁ? বাড়িত আছো নি বা? বাহ। আসসালামু আলাইকুম। বুঝলাম না, রমজান আলী, তুমি আমার বাড়িত কিতা বা? ও কটাইচ্চা, আমরা কিতা তুমার বাড়িত আইতাম পারি না নি বা? পারো ঠিক আছে, কিন্তু ইলা তো হুট করি আইতায় পারো না। আর কেনে আইতায়? তুমি তো জানো না, নির্বাচন আইয়া হারলে আমি কুনু প্রার্থীর ঘরে ঘরে যাই না, ভোট একটা নীরবে দিয়াই অই। ও কি জাতর মাত? একজন মানুষ নির্বাচনো খাড়াইছে, প্রার্থী, তুমার গেছে বারবার আইতো পারে। তুমি কিচ্ছু মনো করিও না রমজান ভাই, আও ঘরো বও। না, বইতাম নায় গো বইন, আইলাম কই চাচারে মাতাইয়া যাই। না, হি মাতাইতায়, অইলে কিতা নয়া ইলেকশন খেলরায় না কিতা? ওই বা, এবার আল্লায় দিলে ঘুড়া দৌড়াইয়া ইউনিয়নো যাইতাম। কিলা যাইবায় গি? আর খরচপাতি কেমন রেডি করছো? ও আম্মা, লাগি গেছইন পয়সার ধান্দাত। আচ্ছা, তুই মাতিস না। এরে ও ভাই, হুনো চাই, হে বেটা কিতা না বুঝিয়া নির্বাচনো নামি গেছে নি? সব বুঝ আছে রে বাবা, তুমার গুণও পাইলিবায় রাইতকে। ও হুনো চাই, তুলনা বানু, আমি কিতা তারে কইলাম নি পয়সা দিতো? যাচিয়া আনিয়া বাড়িত দের পয়সা, দেখো চাই এবলা। আমি নিজে লইয়া আইমু নে রে বাবা, ইতার লাগি মতো রেডি বা। যাইগি কটাই চাচা, মার্কাটা মনো রাখিও। কিতা যে কয়, রমজান ভাইয়ের মার্কা কি? ঘুড়া, ঘুড়া, রমজান ভাইয়ের মার্কা কি? ঘুড়া, ঘুড়া। কটাই চাচা, ভাই নায় বা, ভাতিজা। দূর রে বেটা, নির্বাচন আইলে মানষে অলাউ কয়। আচ্ছা, তে যাইগি, মতই আইবো না রাইতকে? আচ্ছা, আইবো, আইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। এরে, এরে। হ্যাঁ? ও তুমি কামটা কিতা করলায়? কিতা করছি? ও, তার কথা কইছি না, নায় নি? ও আব্বা, তুমি না কইলা তুমি পয়সা খাও না? খাই না তো, ইতা গু আমি আতে উলি না, বুঝছো নি? আজকে পাইছো নি প্রমাণ? না পাইছি, প্রমাণ পাইছি। কিলা খুচা মারি মানষর পকেট থাকি টেকা তুমি বার করি আনতায় পারো, অখন তো দেখলাম। তুমি জীবনেও ঠিক অইতায় না। হে, আমি নি? আমার লাখান স্বভাব যদি তুমি পাইলিতায়, তে বাঁচিয়াও মরলায়। ইতা স্বভাবর আমার দরকার নাই, যেটা স্বভাবে বউ ফুরুতার কাছে ভাত বানাইলায়। ও পিয়াইছে। ও সুন্দর ভাই, ইতা স্বভাব আল্লাহ আমি দেখতে পারলাম না। নির্বাচন আইলো, নির্বাচনের সময় যদি টেকা খাইতে পারে না, তে খাইতায় কোন সময়? এরে, ওটা পয়সা লইয়া কবরো যাইওগি, কবরো যাইওগি। মা, বুঝা গেছে তুই যাত্রা মারি আমারে ধরি লইবে। আমি কবরো যাইমু না কেনে? এই বাজার আটার কই থাকি, পয়সা খাইতায় কই? নির্বাচনের সময় পয়সার দরকার আছে। না, ইতা পয়সা লইয়া বাড়ি তুমি আইবা না। আইবা না, আমার কুনু দরকার নাই ইতা পয়সার। দেখ না, যাগি, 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 নাইলে মাথা ফাড়ি লিমু, যাগি, যাগি। ফোড়া ফাডুর। দেখলায় নি অবস্থা? নির্বাচনর বাজারো তো যে আগুন লাগছে, তুমি কেমন মাল কামাইলায় অখানতা কও। না, না, মাল কামাইলা কুয়ায়। মানুষ আছে, ও কে কার থাকি পয়সা বেশি বাটতো, কে কার থাকি ভোট বেশি পাইতো। আর অউ চান্সও চাইরা মনাই মিয়ায় কিছু পয়সা লুটিয়া ঘর দুয়ার বানাইলতা, আর তুমারে লইয়া সুখর একটা সংসার সাজাইতো। কিতা যে মাতো তুমি, মন্তাজ চাচা আর আব্বায় টেকা খাইতে খাইতে লুটিলিরা একবারে। কালকেও নানি মতই 1 লাখ টেকা দিয়া গেছে আমরার বাড়ি। হ্যাঁ? ও। কিতা কইলা? ইবায় লাখ টেকার কারবার চলের আর মনাইয়ে কিতা 1000 টেকা রুজি কররা, হি? তুমিও 1000 টেকাত থাকবায়। মাইনষে নির্বাচনর বাজারো লাখ লাখ টেকা কামাই করে, আর 1000 টেকা রুজি করি কিতা অইবো? আমার সংসারও অইতো নায়, ঘর বান্ধাও অইতো নায়। আরে গো তাহমিনা সুলতানা তামান্না আক্তার ফুবি, একেবারে হুনো। 1000 1000 রুজি করি জমাই জমাই, বুঝছো নি, প্রায় 3-4 লাখ টেকা বানাইয়া আরছি। আখতা দেখবায় তো, বুঝছো নি, বিয়া করি তুমারে বাড়িত লইয়া যাই আর কি। দেই ওখানো। কিতা? আমি তুমারে বাড়ি ফোন তো গিয়া তুকাইয়া আইলাম। আচ্ছা রে, কছাইন, কুন দরকারে তুকাইরে, খুলাসা করি কছাইন একটু হুনি। তুমি নু কইলায় টেকা 1000 দিবায়, দিলায় না দেখি। এ বেটা কি? তুই আমার কাছে আইয়া কেনে টেকা খুজস বা শুনা কছাইন? যারা টেকা বাটের, যারা নির্বাচনো খাড়া অইছে, এরার কাছে যাইতে। আমি তো ক্যান্ডিডেটও নায়, আমি তো নির্বাচনো খাড়াও না। যারা নির্বাচনো খাড়া অইছে, এরারে গিয়া কো টেকা দিতা। তুমার সামনে নু আমজাদ মিয়া কইলা তুমার সনে টেকা নিতাম। এ বেটা, আমজাদ মিয়া কইলে অইলো নি? যা, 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 যা। ইতা কেউরর টেকা আমার গেছে নাই, যা, যা। আচ্ছা রে বা, যাও। যা। দেখরায় নি, দেখরায় নি, দেখো, তামশা দেখরায় নি। এ রে, হাছা আমজাদ মিয়া তুমারে টেকা দিছে? আরে, দিছইন তো, দিছইন তো টেকা, খালি 1000 না, এর রে, 2 লাখ টেকা আমজাদ মিয়া দিছইন, ই 2 লাখ টেকা লস করি বাড়িত নিয়া থইছি, বুঝছো নি? হাছা? হায় রে হায়, 2 দিন বাদে তুমার আমার বিয়া লাগবো, বুঝছো নি? ইতা বিয়াত খয় খরচ আছে না, হ্যাঁ? তুমার আমার বিয়ার দিন আমি গান গাইমু, বুকে চিম চিম করছে হায়, মন তোমায় কাছে চায়, আমরা দুজন দুজনারই প্রেমের দুনিয়ায়, তুমি ছুঁয়ে দিলে হায়, আমার কি যে হয়ে যায়, তুমি ছুঁয়ে দিলে হায়, আমার কি যে হয়ে যায়, বুকে চিম চিম করছে হায়, মন তোমায়। বিয়ালে বুলে মিটিং, মিটিং করিলেই লুচ্চু, মিটিং করে পয়সা দেবো। ও, তাইলে সেই করতো। ও, কটাই মিয়া, অনো খাড়াও। ইয়াল্লা, ই কিতা অইছে বুঝলাম না। ও, আমজাদ মিয়া, তুমার মাথা আজকে বড় গরম, কিতা বিষয় কও চাই? নির্বাচনের সময় মাথা গরম করা উচিত অইতো নায়। আমার কথা হুনো। তুমি বুলে রমজান বেটার গেছ থাকি টেকা খাইছো, ইখান হাছা নি? নাউজুবিল্লাহ, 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 ও কথা কাটতে গিয়ে কইলো হারামজাদা, এই তিন ভাই লাগে, এই লিখে বাইয়ে বাইয়ে। কেনে বা? মনাইয়ে তুমারে আতে নাতে ধরছে না? কত বড় দুশমনি করের দেখরায় নি আমার লগে, হ্যাঁ? তার লগে তো আমার কুনু দুশমনি নাই, অউ কাম করতো আছিল নি। হে মাইর লাগাইছে না, তুমি বুড়া অইলা এক নাম্বার শয়তান। হ্যাঁ? আমজাদ মিয়া, তুমার ফুয়ারে সামলাইলাও, তুমার সামনে খাড়াই খাড়াই তুমার ফুয়ায় বেয়াদবি করের। তারে সামলাইতাম কেনে বা? সামলাইতাম তো তুমারে। তুমি এই মুহূর্তে আমারে 1 লাখ টেকা দিবায়, নাইলে অসুবিধা অইবো। কিতা মাতো রে বা আমজাদ মিয়া, ইতা টেকা কিতা তুমি আমারে দিছো নি বা? ইতা টেকা তো আমি জনগণরে ঘরে ঘরে নিজর আতে নিয়া বাটিয়া দিলাইছি। ওবা, সকালে রমজান আলী কেনে গেছিল তুমার ঘরো? হ্যাঁ? আমারে কিরাত গেছিল, উষ্টাইয়া বিদায় করিছি। কইয়া দিছি, কটাই মিয়ার এক জবান, কটাই মিয়ার ইবার কুন মার্কা অইলো গি, বাঘ মার্কা। হরি যাগি আমার ঘর থাকি, কান্দি কান্দি বারইয়া গেছেন আল্লার বেটা, হ্যাঁ। আব্বা, মনাইর কথা অক্ষরে অক্ষরে ফলি গেছে, কিতা করতাম? কিতা করতে আরবার? মারতে না কিতা? কিতা বা আমজাদ মিয়া, চেয়ারম্যান অইতে না অইতে ফুয়ারে কিতা গুন্ডামি হিকাইলায় নি? ইতা তো তুমি করাইরায় কটাই ভাই। আমার পয়সা খাইবায় আর রমজানের ক্যানভাস করবায়, ইতা তো অইতো পারে না। আমি একটা জিনিস বুঝলাম না, আমি যে বারবার না করাম, আমি তার লগে নাই, তুমরার লগে আছি, তুমরা কিতা বিশ্বাস কররায় না নি? তুমার কথা আমরা বিশ্বাস করাম না, কারণ তুমি আস্তা একটা বেইমান। খবরদার, আমি যেমনে পারমু মারি। কটাই মিয়া। এই, এই। ও লই যাও। এই গো মাই গো, মাই গো, মাই গো, দেখলায় নি রে বা, আমজাদ মিয়া, তুমার ফুয়ায় মারি দিল আমারে। বালা করছে, বালা করছে। বালায় বালায় আমার পয়সাগুন পাইছ না, তাইলে, বুঝছো? খালি চেয়ারম্যান অই যায়, রাস্তাত ফালাইয়া ফিটমু। আও আব্বা। হারামজাদার ফুয়ায় মারি দিল। দেখছো নি, আগে কি মেডিকেল যাই, রক্ত বার দিছে।